个灶頭。金寶貝還細隻猴，一個愛上一個愛救助，煩煩你還啊會走，電車緊就打空橋。快活个世界，快活个細子，聽好聽个故事，會人來做伴。金寶貝還細隻猴，一個愛上一個來救助，煩煩你還啊會走，電車緊就打空橋。餓鬼餓鬼，一場天大个餓鬼，救人設定當做惡人个李章良，無機會改邪，陳慧理出手猛攻。小姐，你聽𠊎講。 講麼个？無麼个好講，𠊎都搞怪你个小白面啊！啊！𠊎無昏倒，秀才創作品，有理煞講無情，救人設定餓鬼係資格。慧理，點手，你兜做麼个？麼个个無見笑个小白面，提啊子啊个子聰出去。子聰講你个小白面長期現，子聰同佢个理論煞得佢罵著爽。𠊎來師傅拄好認出佢个藍現，事實當𠊎認著。阿姊啊，有𠊎在啊，毋使驚你个歹人，𠊎有好出砍功夫，一定罵贏佢。好，大姐後，你較恬靜好無？慧理，點手，你兜係若子聰火氣啊！事實毋係係若子聰講个阿干，你聽𠊎講，你就會知，係若子聰該以前時个該个子聰無空。啊，結婚毋能愛，閣變到土人老啉酒。啉了，啉了，一酒頭好。 丈夫，你莫閣啉酒啊，酒啉多，對身體無好。 你兜講麼个？𠊎啉酒你管麼个？你若閣囉嗦，你就頭皮切。 好啦，你莫發心地。 嘿，打壞𠊎啉酒个酒興。𠊎無在屋下啉酒囉，𠊎就出來外頭酒店啉。 丈夫，你一啉酒，無將𠊎駛車出門。人兜講，啉酒毋駛車，駛車毋啉酒。 該係別儕在講，你若丈夫無得信。𠊎無醉，𠊎係捌啉駛車捌穩。 毋過上擺啉酒駛車轉來，在半路發生車禍。 該別儕撞𠊎，嘛毋係𠊎撞佢。毋過家家無啉酒，到尾，𫣆嘛係摎錢賠歸，啊閣咧警察開罰單，罰幾萬。 係毋係莫講，係若閣講上一回𠊎䆀个事情，係明明欠打核。 哎喲！ 今日若無定知𠊎厲害，後一回係也無閣管𠊎，𠊎嘛定死。核！哎喲！欲氣死𠊎，今日若無緊罵死吼，𠊎就毋係喊做林金泰啊！ 𠊎走出門了後，幾好煞發酒痟，直直該笑，直直該罵，好佳哉有個人見義勇為，若無𠊎會得該痔瘡罵死囉。哈！原來阿干可愛痔瘡敢禍𠊎，害𠊎變無好人。後一回，𠊎定著共好好修理，讓佢也敢毋敢罵𠊎知。也毋較緊共人會毋著。啊，真歹勢，𠊎誤會你係志哥，請原諒。 無要緊，你知𠊎毋係志哥恁就好。 好囉，誤會解開就好，大家也會用得做朋友。 啊，做朋友愛先自我修改。𠊎係無著西金，啊佢𠊎講喊做劉幼桃，大家攏喊佢幼桃爸，啊佢喊做，啊佢喊做李章良。好啦，啊佢喊做周安細猴，啊你呢？𠊎喊做陳慧儀，佢𠊎姊喊做陳慧姊。真感謝你人兜相共勞力。 你个姊受傷啊哦，佢个身體真虛，你豆腐趕緊渡佢去病院得醫生䀴，順便開驗傷單，會用得告你个丈夫林金泰，佢確實林金泰，告佢傷害。 感謝幼桃爸，毋過為著細姊，𠊎也會忍耐啊。 就係為著細姊，你閣較應該愛去開驗傷單，去派出所備案。你个丈夫若無愛改，就由辦法可治佢，細姊嘛會用得得著閣較安定个生活。 著著著，無毋著，你係聽人都得佢罵到阿干，啊有一日，佢若啉酒醉，喊細姊都會得罵，若恁就真失禮囉。 為著細姊，為著你自家，一定愛去驗傷備案。 好啦，為著細姊，𠊎會去驗傷備案啦。這隻周安細猴閣真一連身，閣會提人个事，閣一功夫，真經係一隻神猴。啊，你莫想惡軟佢啦，若無，佢家己尾會翹上天。佢人確實真可愛。阿姊，𠊎先渡你去病院。感謝你人，再見囉。 𠊎嘛著離開囉，再見囉，有你正來尋𠊎泡茶。 阿公，𠊎感覺家家李章良生了就好。佢人兩个蠻相配，啊年歲嘛差不多，會結成情侶無？ 見面嘛係惡有緣，惡有機會啊！ 啊你去動物園尋較緊。 好，𠊎過講故事。雙方激戰，官兵三七，各有四所，戰鬥進入尾聲。虎生雙翼飆天飛，劍入天空破威風。兵三七，各有四所，戰鬥進入尾聲。虎生雙翼飆天飛，劍入天空破威風。結招相對，對招排斥。你人這兜三七天好，你个七頭等𠊎人做錯，較緊放下武器，若無𠊎過殺無論。莫刺𠊎，𠊎放下武器。來人啊！好！先共七頭押去衙門驗騙。嘿，請問大人阿你呢？𠊎同𠊎朋友講事，留兩隻馬，你先吐退前去，遵命。真久無見囉！ 哦，係你蓋錢，𠊎差一兜仔尋你無出來。 哦，蓋錢，你滿真威風哦！𠊎佮周爸辦係真把心，你去恁多日，攏無消息，毋知生死。 𠊎王蓋錢个功夫，你人嘛乜毋知。有麼个好把心，你人踏毋落這。 啊，一言難盡啊！𠊎來講較緊啊！𠊎人上了宗親，有一個夭壽人，毋知係麼儕，翻骨翻骨頭走，害死一片上了个人。所以老人主同𠊎上京城，刑部告狀，落世親，上了宗親，毋係攏係歹人。你同去京城。 著著著，無毋著，啊係𠊎䀴地圖，土人主落到這， 正會創出你王蓋錢，𫣆人三個正會過見面，這係攏𠊎功勞，功勞，功勞你个頭，你緊堵毋著路，若對一个去，係行無到位京城， 爸辦。 這係意外啊！若無這係意外，嘛無法度創出王蓋錢。你個性善又善心，一點都無變，啊係等𠊎堵路啊！ 好，恁就麻煩你。 講麼个麻煩，行！慢請慢請，先落去洗好了仔，牽住𫣆人三個過見面。 好。好好好，𫣆人先去食物件。 阿公，請等下正去食啦！你先講祖先人祖公，有過成功無？薛蟠皇弟大薛寶正閣講： 「好啦，薛蟠，行！ 等一下！你若毋叫出詔安洗口，這位你都毋使上得去。 又閣係你？ 無毋著，𠊎係風風風，風到發火个風。Yes sir，𠊎係烏趖趖，烏怕無魂个烏牛。黃金鑽石錢𠊎攏愛，𠊎人就賺大錢生人主。 哦，你人想著做詔安洗口，佢堅兜想去賺大錢。 賺大錢啊，賺大錢！賣魚賣牛賣到食，食食食，食口香糖。嘿，你个小朋友喲，食口香糖，就係食死人糖。你人係大人，當然愛啉酒，啉盡大。 嘿嘿嘿嘿，𠊎來啊！𠊎啉盡大，討來啉酒，來來來，做伴啉啊！ 哦，啉酒啉恁多，對身體無好。酒啉了閣駛車，無定罰錢。切切切，講麼个？無無無，𠊎恬恬。這回𠊎人有準備，老頭仔，你該死囉！3對3，啉盡大，你對付老頭，𠊎罵該个洗金烏牛。閣吠麼个？你係七歲都吠喲！哦，老弟，有麼个事？烏牛，你出手做發財猴，𠊎對付洗金，啉盡大，你對老頭。恁个人就無辦法輸贏切酒，洗口金寶貝，你出手嘛！Yes sir！啉盡大，你敢和𠊎，害𠊎餓壞呂張良。 你个細妹子啊，𠊎和你就和你，你都仰子喲？ 𠊎都替𠊎姊修理你个無麼本樣个歹痔瘡。 憑你係毋係𠊎對手啊？你都替你阿姊啊出力，𠊎就修理你。你个功夫無歹，好，讓𠊎飛刀。 危險！有真氣囉！大啊，𠊎緊挷起來，哎喲，真啊挷啊，好喲，𠊎會得人氣死啊！大啊，失禮失禮啊，𠊎毋係挑佇个啊。細金就按細猴輸扔七招。 好，細猴金寶貝啊！你會跳七了，較緊落去得醫生娘啦！Yes sir。後一集有一麼个閣較心實个事情發生呢？請國娘廖文和布袋戲，細猴金寶貝，你就會知。大家好，𠊎係卡秀才。上集个謎猜，麼个物件䀴會著，停停閣無聲，無停停閣會停停，撞著水閣毋會濕，撞著火閣毋會燒。答案就係影，毋知係人有搖著無？今日閣得大家搖一個謎猜，溜幾久，行幾日，頭前行，後背喝，先等搖若無，後一集正閣講答案。感謝大家勞力。 你真會使做毋驚食苦，哈，哈哈！你真會使做頭前係大路，哈，哈哈！你真會使做攏使打鼓，哈，哈哈！這係𠊎人正經个功夫，哈！進一步閣退一步，𠊎有自家个故事。進一步閣退一步，兩隻腳行千里路。你真會使做毋驚食苦，哈！